감기약, 기침약을 한 달째 먹고 있는데 기침이 멈추지 않나요? 아침마다 목이 칼칼하고 이물감까지 있다면 단순 감기나 식도염만의 문제가 아닙니다. 내시경을 해보면 약간의 식도염 정도라는 말만 듣습니다. 약을 먹을 때만 잠깐 좋아지고 끊으면 다시 재발하죠. 왜 이런 걸까요? 많은 경우 위장 외벽이 굳어지는 담적병 때문에 위장 내부의 압력이 올라가고 위산을 막아주는 하부식도괄약근까지 힘이 빠집니다. 그 결과 위산이 목구멍 근처까지 치밀어 올라오며 아침 기침목 칼칼함 이물감이 반복되는 겁니다. 즉, 목이 아픈 건 결과일 뿐 진짜 원인은 고장난 위장 스위치, 자율신경과 담적에 있습니다. 단순히 위산이 많은가 적은가, 위점막에 염증이 있나로만 치료하면 낫기 어려울 수 있습니다. 괄약근의 조절은 염증성 반응이나 위산의 문제가 아니라 담적병으로 인한 위 근육의 기능장애, 자율신경 반응을 종합적으로 고려해야 합니다. 위산만 억제하면 오히려 시간이 지나 위산이 부족해지고 소화력이 약해지고 위산 역류가 심해지는 이런 악순환이 올 수 있습니다. 명치를 눌렀을 때 통증이 있거나 두통, 어지럼까지 동반된다면 이제는 위장 근육의 기능을 살리고 쌓인 독소를 비워주는 조절 치료가 필요합니다. 낫지 않는 만성 기침, 이제 목이 아니라 위장을 먼저 살펴보세요.